開始出來做事个時節咧，就會做來自家課內相關个，𠊎進前係讀表演相關。故所𠊎在學生个讀書个時節，𠊎就想講，應該愛累積經驗哦。毋過你又無麼个才調啦，故所乜毋敢去要求講，哦，你愛拿幾多个錢。故所，願意分𠊎舞台，𠊎就來去試看啦。因為𠊎知道，𠊎賺个毋係新台幣，𠊎賺个係經驗。 因為呢，大學个時節做當多有个無个頭路當多。 有个無个，開始有嗎？ 該央時𠊎就知道，𠊎單淨想愛做一件事情，就係賺當多錢。 毋係尋男朋友。 該央時有男朋友，故所無錢。故所，仰般愛賺當多，仰般正做得賺當多錢呢？就單淨一個方法，就係創業。故所𠊎該央時就想講，係講𠊎毋曉算錢，𠊎就去該公司去做該會計。係講𠊎毋曉畫圖，𠊎就去另外一間公司，後背過後正去另外一間公司，學麼个設計有个無个，後背咧𠊎就走忒。係，因為𠊎最尾个目標就係愛自家開公司。 無，故所你就會做賊人呢。 係啊，拿到東西就走欸，拿到東西就走。 毋過，就做得看得出，Z世代這種人吼，佢當重視个這種生活摎工作，做得平衡。摎這Y世代个代表，可能會有一息息个無共，𠊎就毋知了。 你係Y世代，你係X世代。 X世代太少了好嗎？該應該吧好嗎？無愛遊戲。 𠊎自家知道𠊎做事做久了以後吼，頭擺就像浩辰講个，也係講認真，認真有講無？毋記得了。浩辰講个啦，就講一開始就講有學習到能力無？也有新个技巧無？有學到無？該後來做久了以後呢，就開始𠊎在意个就係錢。所以，比如講，𠊎付出恁多个時間，𠊎無拿到錢，也係講無加班費，歹勢，正來尞，無好，做完咧，就好轉屋下咧。 無正來尞，連尞就毋使。 就尞就毋使尞，就好轉屋下欸，吼，無加班費，無加班哦。無啦。 今晡日愛分享一個故事，係𠊎有一擺上班，朝晨个時間，𠊎就拿一份公文，愛分𠊎个主管請个審核恁仔，𠊎就行到佢个辦公室門口，一看，該地泥仰會有一條屎。哈，係，𠊎就 愚人節嗎？ 𠊎就緊看，𠊎還較看較詳細。 有屁耶！ 有屁好無？ 你看，確定係人个，人屙个屎，毋係動物个。 看起來有空間無？ 有一條完整的。 別講，別講啦。 我問𠊎主管个秘書就行過來，一看，嘉呢，你係毋係赴毋掣，故所在這片屙屎？𠊎就摎佢講，𠊎哪有可能在這片屙屎啊？都你好，佢就毋相信𠊎，佢就同𠊎，佢就緊拉𠊎去該警衛室看該 監視器。 監視器，看𠊎有正經在該片屙屎無？𠊎正經會氣死𠊎。 啊，有兜主管就可能，交辦事情个時節吼，佢就會無講清楚啊，就簡單兩三句話就說，哦，你去做，啊，就無講清楚𠊎到底愛做麼个啊。 過後來佢做又係佢妹个。 係，無錯，去个時節佢說，欸，𠊎主管𠊎做好了，佢說，欸，毋係哦，𠊎毋係愛恁仔恁仔，𠊎係愛麼个麼个。 哦，正經當騙，又無講清楚。 就翻白眼，就想講，做麼个無一擺講清楚哦，正經。 因為佢係想愛你去看佢个想麼个，你應該會知佢在該想麼个。 無錯，無錯。 對，恁仔佢自家就去請唐綺陽當員工就好了。心態。 辛苦啦，辛苦啦。 因為𠊎乜當毋好這種个頭家，因為𠊎其實𠊎自家乜堵著過。其實，有兜个頭家，其實會講吼，可能佢表面上講个話吼，底下還有佢心肝肚、底背肚个話，無講出來个。像𠊎乜堵過，堵著𠊎頭家係講，哎喲，你不最近看起來恁悿係無？ 恁悿。 看起來很累，很累。 很悿， 很悿。 當悿。 因為呢，𠊎毋單淨在書頂有看過，還有美國个矽谷乜有證實過。其實呢，3年換一個頭路係當正常个事情，係講毋換个人正有問題。 跟你講个就係阿忠哥欸， 還無無啊？ 做14年呢。 你講做， 欸，你這麼个意思？你想愛氣他呢？你想啊？ 越做越好。慢慢仔到這片坐到該片。 你在這片吼，該攝影大哥吼，無方便啊，無方便。 阿美人加油。 𠊎自家係知道，𠊎用年紀來分啊，𠊎係後生个時節啦，吼，後生个時節，大家就做得做無共樣个嘗試，做得換新个工作，做做啊，也可能學習無共樣个能力。毋過𠊎知道年紀係大以後吼，就愛求穩定个。大家愛求穩定。因為你係比將講，你做了10年，你無升到一隻位仔，你再換新个頭路，無可能係共樣个位仔啊，無可能有恁好个薪水啊。各位，你愛學習新个東西，該拜託頭家又毋係請你來學習个，佢愛一定有該講个企業觀來壓榨，企業觀來壓榨。你係年紀又大，佢愛壓榨你，根本無辦法，驚你放忒。你看佢呢，你看佢10年以後還做得換無？ 做得。 強年。 哎呀，故所𠊎知道用年紀來分啊。 因為無共樣个時代會使用个語言啦、方法啦，就異無共樣。像𠊎自家啦，吼，有一擺同一位前輩共下來錄音，啊，因為時間差毋多， 麼人啊？ 差毋多咧。 姓麼个？ 哦，姓呂啦。 前輩啊。 無啦無。啊，該量時佢就講到當歡喜恁呢，毋過時間差毋多，𠊎就同佢比一下，OK，OK，吼，哦，就代表差毋多了哦。結果佢就繼續講哦，哦喲，講到當暢恁呢，啊，毋過時間真係毋罅咧，𠊎就恁呢哦，畫一個圓圈仔分佢。結果， 佢就摎你共下恁呢。 無，佢就恁呢，繼續講恁呢，啊，佢就硬講，硬講，硬講，佢就講，啊，好啦，好啦，該也，啊，佢想愛有分享，該就分佢講好咧，啊，就慢慢仔同這個時間記下來哦，過來𠊎正來接。 愛接忒。 無錯，正來討愛用仰般來去收啦。結果𠊎就按時打卜過後咧，佢就當譴哦，佢就講，你這人當無禮貌呢。哦，𠊎真係毋會做恁呢啊，要就是插嘴的人。 你就知道你係豬腳手。 係啦，毋會做恁呢豬腳手吼，應該吼，阿姆無教你。 講到恁嚴重，阿姆無教你啊。 你若係真正有實力个人，哦，做得，該當好聽，該真係當好聽。你係真正當強个人，該當好聽，你仰般做个，該好做好勢嘛。啊，結果你係無實力个人，𠊎係感覺啊，哦，你到底係在想麼个呢？你係一種嘴會講定啊，平常時做事時間你乜毋知走到哪片去啦，係啊，𠊎該時係想哦，吼，𠊎以後無出去摎人𢯭手个。毋過哦，若係無出去摎人𢯭手，你係毋知外背个世界，生路有麼人，你乜無恁多个經驗。最重要个係，無出去摎人𢯭手，𠊎係無會在這片。毋係，毋係，毋係，你們怎麼可以這麼世俗呢？ 但係知道相互溝通，還過相互尊重較重要，就做得企在對方个立場來思考。像長輩就有幾多个，佢等有幾多个經驗，會做得同𠊎等後生个來分享，恁呢就做得來接受吼，來學習。還過有个時節𠊎等後生个乜有失敗个，新个想法，乜想愛，長輩做得聽看啦。就，𠊎知道就係相互尊重啦，啊，每個時代个人都有值得學習个所在，啊，就做得坐下來好好仔講吼，因為𠊎知道就態度最重要啊。 係，就講，最好還係打開人个心，就講open your mind。毋過講个簡單，正經愛做到正係有影啦，壓力容毋起到，你摎該君榮有共樣个想法無？ 有共樣个想法。 榮榮姐妹花。 對，新組合。乜有共樣个想法，係講因為，無論係X、Y、Z世代，𠊎知道每有一隻觀念摎想法係講吼，你當奇怪，摎𠊎無共樣，你還老，你个想法毋好，𠊎知道毋係恁樣个想法，係坐下來好好分享，親密个大家都做得接受个方法方式恁樣。 𠊎知道家聰佮英珍有講到愛學腦筋，𠊎知道有一點差毋多，愛用恁呢老調子氣氛。 中意你。 中意𠊎，因為講有成時佢會對𠊎有要求，請𠊎𢯭手，第一隻就即刻𢯭，走等去𢯭手，啊，你麼个跪下來啊？ 跪下來跳舞吧。 佢愛个事情，就第一件事情就摎佢綁住，讓佢氣氛。佢有成時就講，有成時愛講，哦，低下來，頭要低下來，意思就講，哦，人家伸手不打笑臉人咩，就會講， 講低佢就看毋到𠊎了呢。 你無差，因為你企起來，你乜看毋到。後生大聲公， 有話